สวัสดีสบายดีพี่น้อง ป๊า มาอยู่ลาวนี่ตั้งเป็นไห้เป็นเหอะเด้อพี่น้องเด้อ หน้าแหล่หน้าดำหน้าคล้ำคล้ำเครียด ตากแดด ขี่แต่รถจักร บ่ขี่รถจักรกะน้ำใดพี่น้องเอ้ย ต้องมันมักฮ้อนเด้อ เหงื่อเต็มหัว อ๋อ แต่ต้องเปิดพัดลมให้มัน ไม่เอาออกผ้าห่มนี่ ป๊าด ผ้าห่ม มึงยายกับหลานนอนมานานหลับแล้ว พน โอ้ย ดึงขาลงเหรอ มันตุ๊กตาข่อยนะ ตุ๊กตาก็ไปกอดตุ๊กตาแม่ยิงลูกโป่งให้เพิ่น มันฮ้อนได้แม่ มันขี้ฮ้อน เออ นอนละ นอนแล้วก็นอนแล้ว เออ เมื่อยแฮงเลยเนาะ เมื่อยแฮงแล้วก็หลับเลย เออ หลับเลย เมื่อยแฮงเล่นเด้หมดมื้อ เล่นหมดมื้อ หมาน้อย ว่าก็ฝาตีน มันขี้ฮ้อนเด้อแม่เด้อ ฮ้อนหนึ่งเหือน่ะเต็มหัวน่ะ เบิ่งตุ๊กตาเพิ่นน่ะ ข่อยยิงได้ลูกโป่ง ยิงลูกโป่งได้ แล้วมาให้เพิ่น เห็นบ่ เออ แล้วมาให้เพิ่นตัวหนึ่ง เออ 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 แล้วก็กอด เพิ่นก็ดีใจ อุ้มขึ้นอุ้มลง มันมีรูปหัวใจ เออ เพิ่นได้มาเนาะ เอามากอดนอนล่ะ ถ้านอนน่ะนอนยาว ถ้าเบิ่งเด้อ บัดมันสิตื่นแต่ดึก นอนแต่หัวเว็นแบบนี้ หากะ 2 ทุ่มนี่ ตื่นแต่ดึกได้ มันตื่นแต่ดึกได้ นอนแล้วข่อยบ่ได้ตื่นสวยได้ ตื่นแต่ดึก นอนนำพ่อมันคือนอนตื่นสวยซะ นอนนำข่อย 9 โมง ตื่นแต่ดึกคู่เทื่อ ข่อยลุกดึกนำมัน เพราะย่านมันตื่นช่วงตี 2 ตี 3 น่ะ ตื่นพุ้น เออ ตี 3 พุ้นแล้วมันตื่น 3 ตี 4 ตื่นแล้ว ตี 4 ตื่นคักๆ นะ คือตี 4 ตี 3 เนี่ย ยังพากิน เอ้า นอนแล้วก็ บัดนี้ บัดนี้สิเว้าอันนี้เด้อ สิมีแนวเว้าแนวว่าเด้อ มื้อนี้เด้อ ขอเว้าหน่อยเด้อ บ่ได้เว้ามาเดือนหนึ่งแล้ว เออ เป็นแนวใดชีวิตคือตะล่อนตะล่อนแท้ว่าซั่น เออ ให้เฮ็ดแนวใด บ่ตะล่อนให้เฮ็ดแนวใด ให้อยู่หม่องเก่าบ่ ให้เฮ็ดแนวใด เออ ตะล่อนก็สิเป็นหยังล่ะ มันก็มีความสุขดีอยู่เด้ล่ะ ถึงมันอาจจะบ่ได้รวย หรืออาจจะบ่ได้มีเงินใช้ฟุ่มฟายฟุ่มฟายคือเมื่อก่อน แต่ชีวิตมันก็โอเคอยู่ มันก็มีความสุขอยู่เด้ล่ะ เออ มันบ่มีผู้ใดมีจุดหมายปานนั้นดอก ชีวิตคนเฮานะ ชีวิตคนเฮามันมีขึ้นมีลง เออ นะ ตะล่อนมันก็สิเป็นหยัง มันสิผิดผู้ใด ถ้าสิตะล่อนก็ได้ เออ มีกินก็กิน บ่มีแล้วก็แล้ว อยากกินหยังก็ซื้อมากิน เออ มันบ่ได้เดือดร้อนผู้ใดเลย มาตะล่อนตะล่อนอยู่นี่ก็บ่ได้เดือดร้อนไผได้ล่ะ ก็ใช้เงินเจ้าของได้ล่ะ เออ บ่ได้เดือดร้อนคนคอมเมนต์ บ่แม่นบ่ คนคอมเมนต์บ่ได้มาส่งให้ บ่แม่นบ่ เออ ลูกก็บ่มีอนาคตนะ บ่ต้องอยากฮู้ดอกอนาคตนะ เออ ถ้ากูฮู้อนาคตปานนี้ หากกูคือชีวิตกูก็คือสิบ่เป็นแบบนี้ดอก เออ นะ ถ้ากูฮู้อนาคตกูนะ คนเฮามันก็มีการผิดพลาดกันเบิดล่ะกับชีวิตนะ เออ มีแต่ฮู้ปัจจุบัน มีกินก็กินไป บ่เจ็บบ่ไข้ก็ดีแล้ว เกิดเป็นคน เกิดเป็นมนุษย์นะ อย่าสุมาเว้าใส่กันดอกพี่น้อง บ่มีผู้ใดอยู่ฮอด 100 ปีดอก มึงด่ากูเป้ง เป้ง เป้ง คู่มื้อคู่วันนะ มึงบ่ได้อยู่ฮอด 100 ปีดอก กูสิบอกไว้ให้ซะเด้อ เออ ถึงเวลามึงก็เป็นไปเบิดหั้นแหละ เออ ควรปลงได้แล้ว สูนั่น เบิ้ลถอนเสียงเพลงหน่อยเด้อ เขาเฮ็ดคลิปเด้อ อันนี้เว้าใส่คนนี่ โอ้ย เหยียบเขา เป็นอะไรเหยียบเขา เห็นเขาแบบนี้แบบ มีความสุขบ่ โรคจิตบ่สู ฮะ บ่ อันได้เหยียบ ได้เว้าใส่คนแล้วได้เหยียบคนน่ะ มันมีความสุขบ่ ฮะ กูถามสูแหน่ ในการกูมีเงินหรือกูบ่มีเงินมันแตกต่างหยัง กูถามสูแหน่ ฮะ การบ่มีเงินกูก็บ่ได้ให้สูได้ล่ะ แล้วสูก็บ่ได้มาให้กู บ่แม่นบ่ FC ผู้หลักผู้ใหญ่ ผู้เขาเบิ่ง ผู้เขาให้ เขาก็ให้ เออ ซื้อมาให้ ส่งเงินมาให้ ซื้ออยากซื้อกิน เออ 1,000 500 ก็ว่าไป เออ น้ำจิตน้ำใจ อยากเบิ่งคลิปปาร์ตี้กัน กินกันกับพี่กับน้อง มันก็ส่งมาให้ 500 บ่ 1,000 บ่ เออ ก็ได้ ใกล้ได้กินตลอดอยู่ ก็ขอบคุณเพิ่นหลายๆ เออ มันบ่แม่นการขอทาน ทุนถ้าขอทานกับพุ่นถือกะลาพุ่นเลย นั่งอยู่ตามตลาดนัดพุ่นแหละนะ เขาเอิ้นขอทานน่ะนะหั่นเด้อ คน คนเฮ็ดยูทูบหั้นได้เงินกับแฟนคลับน่ะ เขาบ่ได้เอิ้นขอทานดอก เออ คนอยากให้ คือกันกับไปเบิ่งนักร้องแล้วอยากให้เงิน แล้วแต่อยากให้ 500 บ่ 1,000 บ่ หรือ 100 บ่ หรือ 20 บาทบ่ ก็ให้ ให้ส่ำกำลังเจ้าของมี เข้าใจบ่ ลูกก็บ่ได้กลับไปเรียนติ ถ้าเรื่องมากแล้วก็อาจสิบ่ได้เรียน เออ อาจจะไปลาออกมื้ออื่นนี่แหละ เออ นะ ย้ายมาเฮียนอยู่ลาวซะ มันแล้วซะ เจ้าน้องมะนาวอยู่นำแม่หมอน จั่งบ่ยาก เออ คิดอยู่นี่ มันลำบากหลาย อยู่ไทยมันก็ลำบาก เออ อาจสิเอาลูกย้ายมาเรียนอยู่ลาวพู้นแหละ ปีหน้าให้อีแม่เอาไปฝากเข้าโรงเรียน ปีนี้ก็ถือหยุดไปเลย ข้อยกับผัวข้อยก็สิตะล่อนตะล่อนหาเฮ็ดคลิป อยากไปเฮ็ดหม่องใดก็เฮ็ด อยากอยู่หม่องใดก็อยู่ บักแดงน้อยก็สิหารถข้ามมาเอาบักแดงน้อยมาอยู่พี้ เออ นะ หม่องใดมีความสุขแล้วก็สิอยู่ ถ้าอยู่แล้วมันมีความสุขสิอยู่ ใช้รถอันนั้น มารถเขาฝากเครื่องฝากของมารถเขาส่งของก็ เออ เขาเอา 1,000 บ่เกิน 1,000 ดอกแม่ เอาบักแดงน้อยข้ามนะ เว้นดิจ้ะ เออ รถเหมารถหยังนะ รถเหมารถเขาส่งของ เออ มาถึงที่ถึงเฮือนเลย นั่นแหละยังวะ รถเขามาส่งของแต่ละบ้านแต่ละเมืองแต่ละแขวงนะ เขามาส่งถึงเฮือนเลย เออ นั่นแหละ รถนะ ของ เขาสิเอามันมาพี้ซะ มาอยู่พี้ เอามา มาหน้าเขาเจ้าก็ไปรับไปส่ง ไปเอามันไปโรงเรียน เออ เอามารถบักแดงน้อย แค่นั้นแหละ บ้านอยู่มุกดาหารก็สิยกเลิกพุ้นละ ขนของมื้อใดพุ้นละ นั่นแหละ พี่น้อง บัดนี้ข้อยผัวเมียข้อยบัดสิตะล่อนเฮ็ดคลิปได้ บัดนี้สิตะล่อน ตะล่อน ตะล่อนได้ บัดสิไปไสก็ไปได้ บัดนี้ เออ เฮ็ดอยู่ไสก็เฮ็ดได้ บัดนี้ได้ เออ ทำให้นอนนานทีเดียวกันสองผัวเมีย เอ้า สองผัวเมีย เออเนี่ยเนาะ ลูกก็ไว้นำแม่หมอน ชีวิตบั้นปลายเหรอ สิย่างจังเฮือนกับรถก็มีนอนเอารถไปรถ เออ มันสิเป็นหยังแม่ เออ มื้อใดเมื่อยแฮงก็นอนบ้านพัก มันก็บ่แม่นสิแพง เขาปั๊มอาบน้ำมันสิย่างไป คู่มื้อนี่ประเทศไทยนะ ปั๊มน้ำมันนะ เขาเฮ็ดจุดไว้ให้คนแคมปิ้ง ไว้ให้เขานอน มันสิมีเต็นท์ให้นอน แล้วเขาไปสมัครเป็นสมาชิกเขาตามปั๊มน่ะ ได้อาบน้ำ มีเต็นท์ให้นอน เออ คู่มื้อนี่ค่ะ สบาย สะดวกสบายประเทศไทยค่ะ เดี๋ยวนี้ค่ะ บ่ได้เป็นตาย้านแม่เอ้ย บ่แล้ว บางเทื่อมันเมื่อยแฮงอยากนอนแอร์แบบนี้ เออ อยากเอนหลังแบบนี้ เขาก็สิเป็นหยัง คืนหนึ่ง 300 400 เออ มันก็บ่ได้แพง มันบ่ได้แพง แพง ก็นั่นนั่นตัวชีวิต มันก็ต้องดิ้นรน แต่ผู้ใดสิว่า เออ ชีวิตบ่มีจุดหมาย การที่สูเว้าบ่มีจุดหมายเนี่ย มันคือเงินนั่นแหละ ถ้าบ่เฮ็ดมันก็บ่ได้ เออ คลิปคือกัน ถ้าบ่ถ่ายก็บ่มีเงินงอกออกมา ต้องถ่าย ถึงคนสิเบิ่งน้อยเบิ่งหลายมันก็บ่ได้สำคัญ มันสำคัญที่ต้องมีคนเบิ่งนะ มันก็คือได้ มันเป็นงานคือเงิน เงินคืองาน งานไผงานมันงานคน สูไปรับจ้างมื้อหนึ่ง 300 บาทก็คืองานของสู รับจ้างมื้อละ 1,000 บาทก็คืองานของสู ยูทูบก็คืองาน เออ กูเฮ็ดยูทูบกูก็ได้รายได้มื้อละ 300 400 บาทก็งานของผัวกู อ้าว สูสิว่าจั่งใดซะ เออ รายได้ก็บ่แตกต่างหยังกับไปเป็นลูกน้องคนอื่นเขา ก็เท่ากับเป็นเงินกินเงินเดือนนะ เออ รับจ้างคนทั่วไป แม่หมอนเราเฮ็ดยูทูบเราก็ได้เดือนละ 10,000 กว่าบาท ลำพังเราผู้เดียวเราก็อยู่ได้ผู้เฒ่า อยู่ได้ เออ ส่ำนั้นเลย เออ อดน้อยอดใหญ่ ซั่นเขาสิเฮ็ดมาเฮ็ดหยัง ซั่นคนอื่นเขาสิเฮ็ดเฮ็ดหยัง สาเฮ็ดอัน เฮ็ดยูทูบ เฮ็ดยูทูบบ่ได้เงินเขาสิเฮ็ดเฮ็ดหยัง บ่มีการมีงานเฮ็ด เออ สิได้กินบ่ซะ งานการไม่ทำ มีแต่กิน มีแต่กิน เอ้า เอาเงินมาจะใช้ซื้อกิน ก็เคยบอกไปแล้วนะว่า นั่นแหละงานของเขา งานกินข้าว งานถ่ายคลิป บ่เฮ็ดงานเขาสิมีเงินซื้อกิน นะ ตลาดตะลีมัน สิบอกไว้ให้ สร้างว่าแต่เนาะ ทุกมื้อนี่ซุเจ้าคิดเอาเด้อ แม่นหยังกะแพง เงิน 1,000 แทบสิบ่มีค่าแล้ว ลงตลาดก็คือเหลื่อมเลยจ้ะ 1,000 พันปลายอีก ถ้าได้แตก 1,000 ก็เพื่อ เพื่อ เพื่อ เพื่อฮอดบ่พอ มื้อละพัน เออ ถ้าสิว่าลงตลาดนะ ประหยัด ใครแต่ว่ามื้อใดบ่ลงแล้วก็ใครยังคือเก่าแบบนั้น ประหยัดสุดในมื้อ 500 เข้าใจนะ สิบอกไว้ให้ จ่ายคู่มื้อเงินนะ รายได้ก็มีคู่มื้อ จ่ายคู่มื้อ รายรับรายจ่ายพอดีส่ำกัน บางเมือนบางเดือนก็เหลือเก็บ บางเดือนก็ชนเดือน บางเดือนก็บ่เหลือ ติดลบ มันเป็นแนวนั้น เออ คนเฮานะ อนาคตจะพาไปถามมันดอก ถ้ามึงฮู้บ่ ถ้ามึงฮู้อนาคต มึงฮู้บ่ มื้อใดมึงสิตาย ว่าติ มึงฮู้หรือยัง มึงก็บ่ฮู้ ถ้ามึงฮู้มื้อใดว่ามึงสิตายเนี่ย มึงก็ควรหยุด เอาคนที่ด่าคนอื่นเขานะ เออ ได้ดูถูกดู เออ เห็นเขากินหยัง เห็นเขาหน้าแหล่หน้าดำ เอาไปเว้าหัวเราะกันม่วนว่าซั่น โอ้ย สูเนาะ เออ พ่อแม่สูบ่ได้เกิดมาในขี้ดินบ่ บ่ได้อยู่ในดินกินในทรายบ่ พ่อแม่สูนะ เหาะลงมาจากเทิงฟ้าโลด ย่างในอันใส่แผ่นทองคำบ่ ย่างแทนขี้ดินบ่ คือจั่งว่าคักแท้ คอมเมนต์ใส่คนอื่นเขาน่ะ เออ ดูถูกดูหมิ่น มันหนักหัวมึงบ่ กูสิตะล่อนบ่ตะล่อนก็ได้ เออ เรื่องลูกกูน่ะ กูสิเอามาเฮียน ตัดสินใจแล้ว กูสิเอามาอยู่ลาวแล้ว เออ บ่ให้เฮียนอยู่ไทยแล้ว เพราะว่าสูมันไปวุ่นวายเกินไป แม่นเฮียนอยู่ไสสูก็มาวุ่นวายกับครอบครัวกู เออ เอามาผิดซะ กูสิมาอยู่ อยากมาวุ่นวาย มาวุ่นวายโลด บัดนี้บ้านกูนี่ มันยาก ปีหน้ากูจะให้แม่กูเอาไปฝากเข้าโรงเรียนน้ำเผิ้งนี่แหละ เออ อยู่นี่แหละ ให้มันอันนั้นก่อน ให้มันเว้าได้ ให้เว้าคล่องกว่านี้ก่อน ตอนนี้ก็เฮียนไปก็คือเว้าหั่นแหละ แม่นอยู่ว่าน้องเขาจะเก่ง น้องเขาจะฉลาด แต่ว่าเฮียนไปมันก็ยังบ่ทันหมู่หั่นนะ เขาก็ต้องฮู้ว่าลูกเขาบ่ทันหมู่ เออ นะ อันนี้ต้องเข้าใจเด้อ ตอนแรกก็เว้าคือบ่าวเพชรน่ะ บ่อยากอันน้องมะนาวเนาะเป็นคนไทย เออ แต่ว่าลูกเขามันเป็นแนวนี้แล้ว เฮ็ดจั่งใด เออ สิคนหยังก็คือเก่าแหละ คนลาวคนไทยก็ ไปรังควาน ไปเฮียนอยู่ไส ไปรังควาน รังควานแม่ แม้แต่คลิปอยู่ในห้องหั้นนะ ตายแล้ว ก็ยังเสนอหน้าไปอยู่ในกลุ่มหั้นนะ ก็มันไปสืบ ไปสืบ ไปฮู้ อยากฮู้อยากเห็น ว่าเฮียนอยู่ บางเทื่อกูก็ได้ตนชีวิตลูกกูคือกัน ในการสู่มารังควานแบบนี้ โทรหาครูหาอาจารย์ เดี๋ยวก็ได้ ส่งคลิปเฮาไป แล้วด่าผู้นั้นด่าผู้นี้ บ่ได้คิดได้ว่าเจ้าของด่าเฮานะ บ่ได้เคยคิดเลย ว่าตัวเองน่ะเขามาด่าเขาคือกันน่ะ คิดแต่ว่าเฮานี่บ่ดี คิดแต่ว่าเฮานี่อันบ่เกียมโต อือปากอันนั้นน่ะ กูเห็นอีอันหนึ่งเด้อไปคอมเมนต์อยู่ช่องอันพุ้นแหละ ต้นหลานเขาเด้ บ่จักอีหยัง ช่องฝ่ายตรงข้ามพุ้นแหละ เฮียนอยู่ไส เอาซะยาวเลย คือมันเก็บกดนี่ มันเว้าใส่กูนี่ เออ มันคอมเมนต์ยาวๆนะ มันคือมันเก็บกดนี่แม่ มันคอมเมนต์นะ อย่างยาวเลย สมุดเล่มหนึ่งเลย มันคอมเมนต์ หน้าหนึ่งเลย สมุดหน้าหนึ่งเลย เออ คือมันเก็บกดนี่ มันอยากเว้าใส่เฮานะ บัดเว้าใส่หมู่บ่คิด บัดหมู่เว้าคืนน่ะเครียดบัดนี้ เฮ็ดจั่งใดก็บ่ดี มื้อนี้ผู้ใดถืกเลขบ่มื้อนี้หั้นพี่น้อง ข้อยน่ะถืกอยู่ได้ เออ ก่อนสิจบนะ เออ ถืกเลขอยู่ได้ 8998 นี่ นี่นะ หลายดอกนี่ เห็นบ่นี่ โอน 30 พันกีบ ซื้อในอีนาง ว่าแนวใด เอา ส่ำนี้ล่ะเด้อพี่น้องเด้อ สิบ่ต้องมาถามดอก อนาคตกูอยู่ไส อนาคตกูอยู่ลอยๆ ไปจั่งซี้ล่ะ หม่องใดกูอยู่แล้วกูม่วนนะ กูอยู่ได้เบิดแหละ ไผสิส่องเห็นอนาคตน่ะ บ่ฮู้ดอก บางเทื่อกูนอนไปมื้อแลงนี่กูไหลตาย กูยังบ่ฮู้เลย อนาคตตัวเองมันก็บ่มี บ่เฮ็ดแล้วแม่ มันก็บ่พลาด เออ บ่มีไปพลาดกับชีวิตแล้วเนาะ เออ มันก็มีเบิดทุกคนแหละ คันฮู้อนาคต แม่นล่ะ มันสิมีแนวผิดพลาดจักเทื่อ โอ้ย บ่มีดอก ปีนี้กูสิเป็นอย่างนั้นก็ป้องกันไว้ซะ คันฮู้แนวนั้นเนาะ ไผสิฮู้ มีไผฮู้จักคน เอา ส่ำนี้เด้อพี่น้องเด้อ มานาก็นอนผูกอีแม่ท้องเพิ่น สร้างเถาะ ส่ำนี้แหละ